여러분 혹시 코골이 때문에 잠설치거나 옆 사람 눈치 보신 적 있으신가요? 이게 그냥 시끄러운 소리, 피곤해서 나는 소리라고만 생각하셨다면 오늘 제대로 한번 파헤쳐 보겠습니다. 코골이, 그 소리 너머의 진짜 원인과 나에게 딱 맞는 해결책은 뭔지 지금부터 속 시원하게 알려드릴게요. 매일 밤 나는 가만히 자고 있는데 옆 사람을 깨우는 그 소리, 대체 정체가 뭘까요? 코골이는요, 그냥 나는 소리가 아니에요. 우리 몸에 숨 쉬는 길, 그러니까 기도가 좁아지면서 나 지금 좀 힘들어 하고 보내는 일종의 구조 신호 같은 겁니다. 이 신호를 제대로 알아들어야 해결도 할 수 있겠죠? 자, 그럼 가장 먼저 뭘 해야 할까요? 맞습니다. 바로 그 소리가 어디서부터 시작되는지 소리의 근원부터 찾아야 합니다. 이게 오늘 이야기의 핵심인데요. 코골이라고 해서 다 똑같은 코골이가 아니라는 겁니다. 소리가 나는 위치에 따라서 크게 세 가지로 나눌 수 있어요. 코에서 나는 소리, 입천장 쪽에서 나는 소리, 그리고 저 안쪽 혀뿌리에서 나는 소리가 다 다르다는 거죠. 원인이 다른데 해결 방법이 같을 수는 없겠죠? 자, 이 표를 보시면 바로 이해가 되실 거예요. 첫째, 비강 코골이. 이건 코 안쪽 통로가 좁아지면서 공기가 지나갈 때 점막이 떨리면서 나는 소리예요. 둘째, 구강 코골이. 이게 아마 가장 흔하게 생각하는 코골이일 텐데 잠들면서 목젖이나 말랑한 입천장 부분이 축 늘어져서 푸르르 떨리는 소리죠. 마지막으로 설근부 코골이. 이건 혀뿌리가 뒤로 툭 처지면서 숨기를 막아버려서 나는 소리입니다. 어떠세요? 나는 이 셋 중에 어디에 가까운 것 같으세요? 자, 내 원인이 대충 어디쯤인지 감이 오셨다면 이제 해결책을 찾아봐야겠죠. 가장 먼저 시도해 볼 수 있는 첫 번째 방법, 바로 내 몸의 근육을 단련하는 겁니다. 아니, 운동으로 코골이를 고친다고? 이게 말이 되나 싶으시죠? 근데요, 이게 과학적으로 아주 근거가 있는 이야기입니다. 여러 연구 결과를 모아서 분석해 보니까요. 이 운동 요법이 성인의 수면 무호흡 증상을 50% 가까이, 어린 아이들은 무려 62%까지 줄여주는 효과가 있는 걸로 나타났어요. 엄청나죠? 이 놀라운 효과의 주인공이 바로 구강근 기능 요법, 줄여서 엠프티라고 부르는 운동입니다. 말이 좀 어려운데요. 쉽게 말해서 우리 혀랑 목구멍 주변 근육을 위한 헬스나 PT 같은 거라고 생각하시면 돼요. 이 근육들이 탄탄해지면 잘 때 기도가 좁아지는 걸 꽉 잡아주는 거죠. 집에서 지금 당장 따라할 수 있는 아주 간단한 동작 하나 알려드릴게요. 혀 쓸어주기 운동인데요. 혀 끝을 앞니 바로 뒤 입천장에 딱 대시고요. 그대로 입천장을 쓱 핥으면서 목구멍 쪽으로 최대한 깊숙이 쓸어주는 겁니다. 이 동작을 천천히 10번만 반복해보세요. 정말 간단하지만 꾸준히 하면 구강이나 설근부, 코골이에 아주 큰 도움이 될 수 있습니다. 그런데 운동만으로는 좀 부족하다 하는 분들도 계시겠죠? 자, 그럼 다음 단계로 가보겠습니다. 이번에는 외부 도구의 도움을 받아서 물리적으로 숨기를 열어주는 방법이에요. 특히 아까 말씀드린 비강 코골이에 아주 효과적입니다. 여기서 소개해드릴 게 바로 비강 확장기라는 건데요. 여기서 진짜 중요한 포인트가 있습니다. 이게 그냥 인터넷에서 파는 공산품이 아니고요. 식약처에 정식으로 신고된 의료기기라는 사실이에요. 이게 무슨 뜻이겠어요? 최소한의 안전성과 효과는 검증받았다는 얘기죠. 비강 확장기는 말 그대로예요. 좁아진 코 안의 공간, 즉 비강을 물리적으로 쫙 넓혀주는 기구입니다. 콧등에 딱 붙이기만 하면 답답했던 코의 숨길이 시원하게 뻥 뚫리면서 공기가 훨씬 잘 통하게 만들어주는 원리죠. 이 제품이 작동하는 원리가 진짜 신기해요. 핵심 기술이 뭐냐면 바로 형상기억갑금이라는 건데요. 구체적으로는 니티놀이라는 소재인데 이게 우리 몸의 온도, 그 체온에 반응해서 원래 설계된 모양으로 착 돌아가려는 성질이 있거든요. 그래서 이걸 콧등에 붙이면 우리 체온 때문에 지지대가 부드럽게 콧등을 싹 들어 올려서 막혔던 코 안쪽 길을 효과적으로 열어주는 겁니다. 자, 그런데 운동도 해보고 이런 기구도 써봤는데 그래도 해결이 안 되는 정말 심각한 경우도 분명히 있습니다. 특히 몸의 구조적인 문제가 원인일 때는요. 그럴 때 마지막으로 고려해볼 수 있는 게 바로 수술입니다. 특히 설근부 코골이가 아주 심할 때 하는 대표적인 수술로 점막하 설근 절제술, 보통 스마일 수술이라고 부르는 게 있어요.
이건 아주 직접적인 방법이에요. 혀뿌리가 너무 커서 숨기를 막고 있으니 그 혀의 부피 자체를 줄여서 혀 뒤쪽 공간을 아예 물리적으로 확보해버리는 그런 기도 확장 수술입니다. 물론 나 코 고니까 이 수술해야지 하고 아무나 받는 건 절대 아니고요. 여기 보시는 것처럼 선천적으로 혀가 좀 크거나 턱이 작아서 구조적으로 공간이 좁은 경우 아니면 비만 때문에 살이 쪄서 기도가 좁아진 경우 이런 특정 환자들에게만 적용되는 방법입니다. 즉, 정확한 진단을 통해서 이분은 수술이 꼭 필요하다라고 판단될 때만 선택하는 최후의 수단인 거죠. 자, 운동부터 기구, 그리고 수술까지 세 가지 해결책을 알아봤습니다. 그럼 이제 가장 중요한 질문이 남았죠. 이 중에서 나한테 맞는 해결책은 대체 뭘까? 마지막으로 한 번 더 정리해 드릴게요. 이 표를 보시면 한눈에 들어오실 겁니다. 입천장이나 혀뿌리 근육에 힘이 없는 게 문제라면 운동요법, 코가 막히는 비강 쪽이 문제라면 비강 확장기를, 그리고 혀의 구조적인 문제가 아주 심각하다면 수술을 고려해 볼 수 있는 거죠. 제일 중요한 건 뭐다? 네, 바로 원인과 해결책을 정확하게 딱 맞게 연결하는 겁니다. 오늘 이 이야기들이 여러분의 그 지긋지긋한 코골이 문제를 푸는데 아주 중요한 실마리가 되었으면 좋겠습니다. 하지만요, 정말로 중요한 마지막 한 가지, 이것만은 꼭 기억해 주세요. 조용한 밤을 되찾기 위한 가장 확실한 첫걸음은 내 코골이의 진짜 원인이 이 셋 중에 대체 무엇인지 전문가를 통해 정확하게 진단받는 겁니다. 바로 거기서부터 모든 해결이 시작되니까요.